హే గైస్, ఈ చిత్రపుల్లగోళ్ళు పైన తిరగడానికి రీజన్ ఏంటంటే ప్రతి సంవత్సరం వింటర్ సీజన్ లో చాలా వేస్తుందో అలాగే ప్రతి సంవత్సరం కోలికి వైరస్ అయితే వస్తుంది. ఆ వైరస్ కి భయపడే వీటిని పైన క్వారంటైన్ అయితే చేసాం. ఇంకా ఈ వైరస్ తగ్గేదాకా మేత నీళ్లు మనం పైకి తీసుకెళ్లి వీటి పెట్టాల్సిందే. ఇవి మొత్తం 8 పిల్లలు అనమాట. వీటిని బయట నుంచి అయితే కొనుక్కొని అయితే తీసుకొచ్చాం. ఒక్కొక్క పిల్ల 21,100 అయితే పడింది మనకి. ఒకటే పెట్ట పిల్ల, మిగతావన్నీ పుంజి పిల్లలే. మేము తీసుకొచ్చినప్పుడు ఇవి ఇంకా చిన్నపిల్లలు. ఇప్పుడు దాకా అయితే జాగ్రత్తగా కాపాడుకుంటూ వచ్చాం. కానీ ఇప్పుడు ఉన్న వైరస్ కి ఒక పిల్ల అయితే చచ్చిపోయింది. ఆ కోడి పిల్ల కూడా ఎలా చచ్చిపోయిందంటే మార్నింగ్ కి కొంచెం నీరసంగా కనిపించింది. ఇంక ఈవినింగ్ కి కోడి పిల్ల లేదు. ఆ వైరస్ చాలా డేంజర్ అనమాట. మార్నింగ్ కి కొంచెం నీరసంగా కనిపిస్తుంది, కానీ ఇంకా ఈవినింగ్ కి రెక్కలు కొట్టుకుని చచ్చిపోతుంది. నాకు తెలిసి కోళ్లు పెంచే వాళ్ళకి ఈ వైరస్ గురించి తెలిసే ఉంటుంది. మేము ఇంక భయపడి వీటిని వెంటనే పైకి అయితే షిఫ్ట్ చేసేసాం. వీటిని ఇప్పుడని కాదు, 15 days ముందే మేము పైకి అయితే షిఫ్ట్ చేసేసాం. అప్పటి నుంచి పైనే ఉంటున్నాయి. మార్నింగ్ ఈవినింగ్ నీళ్లు మేత అయితే మేము తీసుకెళ్ళైతే పెడుతున్నాం. ఈవినింగ్ మేత పెట్టేటప్పుడు కాసేపు అలా వదులుతున్నాం. మేము అక్కడే తిరుగుతూ ఉంటాయి. కొన్ని రోజుల వరకు వీటికి పైన ఆకాశం తప్ప కింద నేల కనిపించదు. కోడిపిల్ల గ్రోత్ అవ్వాలంటే బయట తిరగాలి, కానీ ఏం చేస్తాం, వైరస్ కి భయపడి వీటిని పైన దాచాల్సి వస్తుంది. అలా దాస్తే తప్ప మనకి ఇవి మిగలవు, లేకుంటే అన్ని పోతాయి. అన్ని మేతలు ఫుల్గా అయితే తిన్నాయి. ఇంకా వీటి స్లీప్ వేసే టైం అయితే అయ్యింది. ఇంక నేను ఉంటా మరి. మీరు సబ్స్క్రైబ్ చేసుకోండి. బై గైస్.